네 주머니에 있는 건 어마 난 가질 수 없는 거지 가난한 내 몸을 창고 차라 내 안에 작은 욕심이 하나 아무리 내 눈 좀 새어 가도 모자란 풍전이 여기 하나 넌 항상 모두 쉽게 가지는 데 넌 왜 잊을 수 없는 걸까 제 3회 샤이닝댁 아티스트 콘텐츠 샤이닝댁과 함께할 아티스트를 모집합니다 샤이닝댁 아티스트 콘텐츠